말씀은 데살로니가전서 5장 16절에서 18절까지의 말씀입니다. 神様の御言葉は第一テサロニケ5章16節から18節です。 데살로니가전서 5장 16절에서 18절 말씀을 봉독하겠습니다. 第一テサロニケの5章16節から18節まで拝読します。 항상 기뻐하라, 쉬지 말고 기도하라, 범사에 감사하라. 이것이 그리스도 예수 안에서 너희를 향하신 하나님의 뜻이니라. 아멘. 拝読します。いつも喜んでいなさい。絶えず祈りなさい。すべてのことについて感謝しなさい。これがキリストイエスにあって神があなた方に望んでおられることです。アーメン。これはキリストです。 그리스도께서 함께 계십니다. キリストが共におられます。 지난주에 제가 세계 선교대회에 참석하고 어제 들어왔습니다. 先週の世界宣教大会に参加して昨日帰国しました。 오면서 나고야 공항에 중국 공항에 다 왔는데 비행기가 착륙을 하지 못하고 상공을 한 20분 계속 돌았습니다. それでもほとんど到着してもうセントラルにほぼ着いたんですけれども着陸ができなくて10分ほど上空にずっと飛行していました。 아나운서가 나왔는데 비행기에 기계적인 문제가 있어서 착륙을 할 수 없어서 지금 계속 상공을 순회한다는 얘기예요. アナウンスによると今飛行機のシステム上の技術的な問題で着陸ができず今上空を飛行しておりますとのことでした。 하나님, 제가 일본에 선교할 이유가 있으면 내리게 하시고 선교할 이유가 없으면은 그냥 중국하게 없어서. そこで私は神様私が日本で宣教するのであれば着陸させてください。もしそうでないのならばこのまま召してくださいと思いました。 근데 하나님께서 착륙하게 해서 여러분에게 설교하게 됐습니다. そしたら無事着陸して本日皆さんに説教をいたしております。 정말 일본의 선교 중요하기 때문에 本当に日本宣教が大事だからです。 하나님 나라를 이루어야 하기 때문에 神の国をなさなければならないので 오늘도 우리가 살게 되고 또 하나님께서 주신 은혜로 축복받게 될 줄 믿습니다. なので今日も私たちは生きておりまた神様からの恵みをいただけるものと信じます。 여러분 알다시피 전 세계는 잘 사는 것 같지만은 옛날보다 더 심각한 이 정신 문제, 사람들이 중독에 걸려서 지금 고통을 당하고 있습니다. 皆さんも感じていらっしゃるように昔よりはずっと豊かになっているんですが逆に精神的にはすごく問題がひどくなりいろんな人たちがいろんな中毒になって生きています。 일부 설교에 말씀을 주신 우리 오코야마 목사님께서 어떤 말씀을 해주셨냐면은 지금 미국이 작년에 이 헌법재판소에서 동성연애를 합법화시켜서 전 51개 주가 이제 동성연애 결혼을 허락했습니다. 今週の一部礼拝で説教してくださった奥山先生の説教にありましたが今どのような時代になっているのかというとアメリカの最高裁判所が同性婚を合憲であると認めて今アメリカの50州がすべて同性婚が法律的に認められるようになりました。 세계에서 가장 잘 사는 나라가 미국과 유럽이죠. 世界で一番豊かな国はアメリカとヨーロッパでしょう。 근데 그런 나라가 전부 동성연애 결혼을 합법화시켰어요. けれどもそういう国々がどんどん同性婚を合法化しています。 가난한 나라 그런 걸 안 씁니다. 貧しい国はそういうことをしません。 불교나 이런 모슬렘 믿는 나라는 절대 그거 못 얻어가죠. 仏教国もイスラム国もそんなことは認めません。 하나님의 축복으로 기독교 국가들이 잘 살기도 했습니다. けれどもキリスト教国家は神様の恵みで豊かになりまし 잘 た。 살았는데 이제 이상한 일이 벌어졌어요. 豊かになった後変なことが起こっています。 동성연애, 마약 중독, 또 정신병이 가장 많은 나라가 됐어요. 薬物中毒、同性婚、精神疾患が一番多い国々になってしまいました。 일본도 아시아에서 가장 잘 사는 나라가 됐습니다. 日本もアジアで一番豊かな国になりました。 근데 정신 문제 제일 많습니다. けれども一番精神問題は多いです。 한국도 요즘은 잘 살아요. 韓国も最近は豊かになりました。 근데 옛날보다 훨씬 몇 배로 자살 또 정신병자가 급증했습니다. けれども昔の何倍も精神病や自殺者が増えました。 마약 환자가 많이 생겼어요. 麻薬患者も増えました。 이걸 한번 걸리면은 못 끊는 것입니다. こういったものは一度そこにはまってしまうとやめられません。 귀신과 관련되고 마귀와 관련되기 때문에 これは悪霊や悪魔と関わりがあるものだからです。 이걸 구원할 수 있는 곳은 교회밖에 없어요. これを救えるのは教会しかありません。 정말 마귀를 에서 건져낼 수 있는 것은 교회밖에 없습니다. 悪魔の手から救い出すことができるのは教会だけです。 그런데
왜 교회가 그 역할을 못 하느냐? けれどもどうして今その教会もその役割ができないのでしょう 교회도 か。 힘이 없어졌어요. 教会の力がなくなってしまいまし 미국 た。 교회가 힘이 없으니까 미국이 마약 국가가 돼버렸어요. 今アメリカの教会に力がないのでアメリカが薬物国家になっています。 가장 예수를 잘 믿었던 그런 네덜란드라든가 이런 나라가 전부 지금은 이 동성연애 국가가 됐습니다. 一番イエス様をよく信じていたオランダなどの国々も同性婚を認めている国になっています。 교회 힘이 없으니까. 教会に力がないからです。 교회란 말은 건물이 아니라 성도들이 말이죠. 教会というのは建物のことではなくその中にいる生徒のことです。 우리 성도들이 정말 응답을 받아야겠습니다. ですから生徒方は答えられなければなりません。 그래서 오늘 우리 성도들이 응답받는 성도가 되기 위해서 そこで皆さんが答えられる生徒になるために 어떻게 하면 될 것인가? どうすべきか。 우리 자녀들이 어떻게 하면은 정말 이 마귀에게 잡히지 않고 멸망받지 않고 승리하게 될까요? 私たちの子供たちがどうすれば悪魔にとらわれることなくこの世で倒れることもなく勝利することができるのか。 우리 부모들이 정말 우리 성도님들이 정말 이 완전히 치유되면은 정말 은혜 받으면은 해결되는 것입니다. それは保護者方がまた生徒の皆さんが本当に癒されるときに力を得ることができます。 한국 교회도 부모님들을 이 50대까지는 그래도 잘 믿어서 한국의 굉장히 그분들 때로 발전했습니다. 韓国教会も今の親世代である50代までの方はとても熱心に信仰生活をされてその方々の信仰のおかげで韓国は発展しました。 그런데 잘 살다 보니까 더 잘 살고 싶은 욕망이 생기는 거죠. ですが発展して豊かになるともっともっと豊かになりたいという欲が生まれます。 아이를 참 많이 가르치고 싶고 子供たちを一生懸命教育させよう。 자기가 공부 못한 것 대신에 아들한테 많이 공부시키고 싶고 自分は勉強できなかったから代わりに自分の息子だけは勉強させたい。 좋은 회사에 보내고 싶고 いい会社に就職させたい。 그래서 주일날도 아이들은 교회 못 가게 하고 학원 가라고 했어요. それで日曜日も子供たちは教会に来ず塾に行っています。 그래서 좋은 대학에 가도록. それでいい大学に行かせたいと。 근데 갔는데 더 교회 안 오죠. でも受かった先ではもっと教会に来ません。 좋은 회사 들어갈수록 더 교회 안 오죠. いい会社に就職してもっと教会に来ません。 왜 시간이 없죠? 또 돈이 있으니까 놀러 갈 때 많죠. どうしてでしょうか。時間はないしでもお金はあるから遊びに行きます。 자녀들이 영적으로 망하게 됐어요. ですから子供たちが霊的に滅びています。 교회가 지금 젊은이들이 없어요. 今教会に若者がいません。 아이들이 없습니다. 子供たちがいません。 유럽과 미국 같은 교회가 되어가고 ヨー 있어요. ロッパやアメリカのような教会になりつつあります。 왜 그럴까요? どうしてでしょうか。 정말 구원의 중요성을 모르는 게 救いの重要性がわからないからです。 정말 내가 치유되는 것은 첫 번째로 구원의 중요성을 아는 것입니다. 自分が癒されるためにはまずは救いの重要性がわからないといけません。 구원은 은혜로 받는 것이죠. 救いというのは恵みで受けるものです。 하나님이 택해 주셨기 때문에 믿는 것이죠. 神様が選んでくださったから得られまし 근데 た。 그게 전부입니다. これがすべてです。 구원이 전부기 때문에 この救いこそがすべてなので 구원의 내용을 분명히 잘 알고 구원에 대해서 정말 우리가 깊이 믿음이 있어야 합니다. 私たちはこの救いの内容をはっきり知ってそしてこの救いに対してとても深い信仰を持たなければなりません。 주는 그리스도시요 살아계신 하나님의 あ 아들이십니다. なたは生ける神の御子キリストです。 예수만이 그리스도입니다. イエス様だけがキリストです。 예수만이 구세주제예요. つまりイエス様だけが救い主です。 예수만이 모든 문제 해결자예요. イエス様だけがすべての問題の解決者です。 그리스도란 뜻은 모든 문제 해결자. キリストというのはすべての問題の解決者。 그 해결자가 어떻게 우리를 구원해 주셨나요? この解決者はどうやって私たちを救ってくださったんでしょうか。 기름 부어 주신 자라는 뜻이에요. キリストとは油注がれたものという意味です。 기름을 부음받은 자. 油注がれたもの。 구약 성경에 보면 제사장만 기름을 붓습니다. 旧約聖書を見ると祭司に油が注がれました。 그 기름 부음 받은 제사장이 죄를 없애기 위해서 피를 가지고 성전에 들어가서 죄를 용서받습니다. この油注がれた祭司は罪を許していただくために血を持って神殿に入りそして罪を許していただきます。 죄를 가지고 있으면 재앙을 받습니다. 罪があるままでは災いを受けてしまいます。 계속 저주가 임해요. ずっと呪いが続きます。 죄가 없어져야 합니다. だからこの罪がなくならないといけません。 종교는 죄를 없애줄 수 없습니다. 宗教ではこの罪をなくすことはできません。 내 힘으로 노력으로는 죄를 없앨 수 없어요. 自分の努力でも自分の罪を許すことはできません。 그래서 하나님의 외아들이 오셔서 십자가에서 피를 흘리시고 ですから神の一人子がおいでになり十字架で血を流して
우리 죄를 용서해 주셨습니다. 私たちの罪を許してくださいました。 그게 예, 구원입니다. これが救いです。 로마서 5장 8절에 ローマ5章8節 우리가 아직 죄인 되었을 때에 그리스도께서 우리를 위하여 죽으심으로 하나님께서 우리에 대한 자기의 사랑을 확증하셨느니라. しかし私たちがまだ罪人であった時、キリストが私たちのために死んでくださったことにより、神は私たちに対するご自身の愛を明らかにしておられます。 이걸 정말 알고 믿어야 해요. ですからこれをはっきり知って信じなければなりません。 나를 의롭게 만들기 위해서 私を清くするために 대신 하나님이 죽으셨어요. 代わりに神様である方が死んでくださいました。 로마서 8장 1절에서 2절에 보면 그러므로 이제 그리스도 예수 안에 있는 자에게는 결코 종잡이 없나니 이는 그리스도 예수 안에 있는 생명의 성령의 법이 죄와 사망의 법에서 너를 해방하였습니다. ローマ8章1節から2節、こういうわけで今はキリストイエスにあるものが罪に定められることは決してありません。なぜならキリストイエスにある命の御霊の原理が罪と死の原理からあなた方を解放したからです。 정말 깨끗하게 해방시켜 주셨어요. 本当にきれいに解放してくださいまし 어떤 た。 사람은 죄를 지면은 회개를 많이 해야 한다 그렇게 말합니다. ですから例えばもう罪のたくさんある人はたくさん悔い改めないといけないと言います。 회개를 많이 한다고 해서 용서받는 것이 아니라 でもいくら悔い改めても許されるというわけではありません。 내가 죄진 것을 죄를 가지고 있다는 것을 인정하고 예수께서 용서했다는 것을 믿으면 용서받는 것이에요. いつ許されるのか、自分が罪人であるということを認めて、さらにそれをイエス様が許してくださったということを信じるときに罪が許されます。 우리가 의인이 됐어요. 私たちは義人となりまし 플레게스가 た。 아니라 하나님께서 칭의로 인정해 주신 것입니다. それは私たちがそう立派だからではなくて、主が義人であるとみなしてくださったわけです。 죄와 사망의 법에서 해방시켜 주셨어요. 罪と死の原理から解放してくださいました。 얼마나 감사한 일이에요. どんなに感謝なことでしょう。 죄투성인 우리를 罪だらけの私たちを 태어나면서부터 원죄를 가지고 왔어요. そもそも生まれながら現在を持っています。 조상들이 지은 죄로 우리가 저주받을 수밖에 先祖の 없어요. 犯した罪も私たちは引き受けています。 우리가 지은 수많은 죄를 단번에 영원히 용서해 ま 주셨어요. た私たちがこれまで犯してきた数多くの罪を主はたった一度で許してくださいました。 이게 정말 감사해요. これは本当に感謝なことです。 여기에 집중하세요. ここに集中してください。 여기에 집중하기를 주의 이름으로 ここ 축원합니다. に集中することを願います。 아멘. 그 이상 중요한 것이 없어요. これ以上重要なことはありません。 구원받은 거 이상 중요한 것이 없어요. 自分が救われていること以上に大事なことはありません。 그리스도는 또 성지자로 참 선지자로 오셔서 하나님 만나는 길 ま 열어주셨습니다. たキリストは誠の預言者として神様に出会う道を開いてくださいました。 네, 예수께서 이르시되 내가 곧 길이요 진리요 생명이니 나로 말미암지 않고는 아버지께로 올 자가 없느니라. 私が道であり真理であり命なのです。誰も私を通してでなければ父のもとに来ることはありません。 요한복음 1장 12절에 영접하는 자 곧 그 이름을 믿는 자에게는 하나님의 자녀가 되는 권세를 ま 주셨습니다. たヨハネ1章12節では、しかしこの方を受け入れた人々、すなわちその名を信じた人々には神の子供とされる特権をお与えになった。 고린도서 3장 16절에 너희는 너희가 하나님의 성전인 것과 하나님의 성령이 너희 안에 거하시는 것을 알지 못하느냐. また第一コリント3章16節を見てみると、あなた方は神の神殿であり、神の御霊があなた方に宿っておられることを知らないのですか。 내가 예수님을 영접하는 순간 주님이 내 안에 들어오셔서 イエス 성령이 様 내 안에 を 들어오겠습니다. 受け入れた瞬間、イエス様が私の中に、聖霊様が私の中に入ってきてくださいました。 영원한 생명이 오셨어요. 永遠な命が宿っています。 사망에서 생명으로 옮겨졌어요. 死から命に移されました。 천국을 받았습니다. 天国を授かりました。 누구도 그 생명을 뺏을 수가 없어요. 誰もこの命を奪うことはできません。 지구를 주고 살 수 없는 생명을 주셨어요. 地球を差し出しても買い取ることのできない命を与えてくださいました。 이게 집중하는 것이에요. ここに集中しなければな 이게 りません。 가치를 발견하는 こ 것입니다. の価値を見出さなければなりません。 구원받았다는 것은 그런 의미입니다. 自分が救われているというのはこういうことです。 이게 여기에 대해 감동이 되기를 주님 축원합니다. ここに感動することを主の皆で祝福します。 여러분요, 우리가 이 생명과 비교할 수 없는 좋은 것을 받아도 막 감동을 받지 않습니까? 皆さん、私たちはこの命とはとても比べられないような些細なことで感動しているのではないでしょうか。 그러니까 자꾸 그게 속는 것이에요. でもそこに感動するので私たちは騙されてしまいます。 돈 많이 버는 거, 例えばたくさん収入があること、 자꾸 유명한 사람 되는 거, 有名な人になること、 다 좋죠. 全部いいことです。 그러나 구원하고는 비교할 수 없습니다. でもこの救いとは比べられません。 지구를 줘도 살 수 없는 것이 구원이에요. 全世界を差し出してもこの命は買い取れないものです。 여기에 감동되고 여기서 감사해요. でもこの救いを得られたことに感謝して感動しなければなりません。 마귀는요 구원보다는
막 성공하는 것에 굉장히 매력을 느끼게 하는 것입니다. 悪魔は私たちが救われたことよりは成功することの方に魅力を感じさせます。 정말 아주 대단히 되는 것을 매력을 느끼도록. とても立派な人になることにもっと魅力を感じさせます。 그러면서 구원받은 것에 그 의미를 모르고 귀함을 모르도록. そうして一方では救いの意味もわからないように、またその価値もわからないようにします。 그래서 멸망시키는 것입니다. そして滅ぼしていきます。 타락시키는 것입니다. 堕落させます。 우리 안에 들어온 그리스도. 私たちの中におられるキリスト、 그게 모든 것임을 これが全てであることを 발견되기를 주님을 축원합니다. 見出すことを願います。 그리스도께 오시기 때문에 나를 잡고 생각과 마음을 변화시켜 주시고 キリストが私の中におられて、私の心も考えも変えてくださいます。 거룩하게 만들어 주시고 清めてくださいます。 인격도 바뀌게 하고 人格も変えてください 거기 ます。 집중하면 자꾸 변하게 돼요. このようにどんどん私たちが集中すると変わっていきます。 이 영성이 생기게 됩니다. 霊性が生まれます。 생명에 풍성해 됩니다. 命が豊かにあふれます。 세 번째로 그리스도께서는 참 왕으로 오셔서 3つ目の救いは、キリストは誠の王として、 마귀의 손에서 마귀의 세력에서 우리를 건져 주셨습니다. 悪魔の力から私たちを救ってくださいました。 하나님의 아들이 나타난 것은 마귀의 일을 멸하십니다. 神の子が現れたのは悪魔の仕業を打ち壊すためです。 마귀에게 종살이 했던 우리 悪魔の奴隷になっていた私たちに、 그래서 우상 숭배하고 だから偶像崇拝をしていました。 점치고 무당 찾아다니고 占いに従い、いろんなものに振り回されて、 뭐에 중독이 되고 何かの中毒になったり 그런 、 생활했습니다. そういう生活をしてきました。 그러다 보니까 정신 문제가 오게 되고 すると精神を病みます。 육신의 문제도 오고 体にも病気があります。 생활에도 문제가 오고 生活にも問題がきます。 죽으면 지옥 반드시 가고 死ぬと間違いなく地獄に行きます。 후대까지 망할 수밖에 その 없는 우리를 次の世代まで、子孫まで滅びるしかない私たちに、 그 마귀 손에서 우리를 건져주셨어요. 悪魔の手から救い出してくださいました。 엄청난 것이죠. これはものすごいことです。 이 하나님 자녀가 된 권세를 주셨어요. 神様の子供とされる特権をお与えになったわけです。 그리고 마귀를 이길 권세를 주셨기 때문에 そして 누가복음 10장 私たち自 19절에 身にも悪魔に勝つ力を与えてくださいました。ルカ10章19節です。 내가 너희에게 뱀과 정갈을 밟으며 원수의 모든 능력을 제어할 권능을 주셨으니 너희를 해할 자가 결코 없으리라. 確かに私はあなた方に蛇やサソリを踏みつけ、敵のあらゆる力に打ち勝つ権威を授けたのです。だからあなた方に害を加えるものは何一つありません。 복음이 예수 그리스도를 구원받은 것이 정말 최고다. 이게 믿어지고 거기에 집중하게 되면은요. 모든 것이 점점 바뀌어집니다. この福音が、つまりイエスがキリストであるということを信じて救われたことが本当に全てだと、その価値がどんどん分かっていきますと、自分も変わっていきます。 어떤 것을 이 문제를 해결해 보려고 저 문제를 해결해 보려고 자꾸 하다 보면은 더 이 문제가 꼬여요. 例えばあれこれの問題を解決しようと躍起になると、逆に問題が複雑になります。 근본적으로 우리가 이게 구원받으면은 근본적인 구원을 누리면은 다 해결됩니다. ですが、もっと根本的な福音、この救いを味わっていると、そういった問題はすべて解決されます。 혹시 우리 사랑하는 성도님들에게 지금 문제가 왔다면은 もし愛する生徒の皆さんに今問題があるのなら、 이것 때문에 저것 때문에 아니라 내가 구원받은 것에 정말 귀하게 생각하고 구원받은 것이 정말 가치 있다. 그게 전부다라는 그런 믿음이 약해졌기 때문에 그렇습니다. その原因は何だろうとか考えるのではなくて、今自分が福音に対する、またキリストの救いに対する恵みや感謝が少なくなっているのではないかということを点検するときに解決されます。 한국 교회가 문제 있다, 세계 교회가 문제 있다는 말을 많이 하지만은 例えば今、韓国教会やまた世界教会にいろんな問題があると言われますが、 그냥 근본적인 원인은 복음에 대해서 구원에 대해서 교회가 잘 누리질 못하고 い 있어요. ろいろ原因はあるでしょうが、一番の根本的な理由は、教会がこの救いの感謝を味わえていないから、この救いの感謝が浅くなってしまったからでしょ 구원은요 그리스도로만 받습니다. う。この救いはキリストによってのみいただくことができます。 교회 성도에게만 받는 것이에요. また教会の生徒だけがいただきました。 그것이 엄청난 것이에요. これはものすごい価値です。 그것을 못 누리고 모르고 있다면은 이 문제가 오게 돼 있어요. でもこの救いの内容がわからない、あるいはその価値が分かっていない、違うならば問題が来るしかありません。まず私もそうでした。 제가 문제 왔을 때 보면 그 구원의 중요성, 그리스도의 중요성을
좀 소홀히 했을 때 그렇습니다. こう自分が問題が来た時というのを振り返ってみると、この救いに対する感謝、あるいは価値というのが少しおろそかになった時でした。 마귀는 그것을 노립니다. 悪魔はその時を狙います。 아담과 하와가 최고의 걸작품으로 하나님 만들어 주셨어요. アダムとエバもそうで、彼らは最高の傑作として神様に創造されました。 만물을 다스리는 최고의 걸작품으로 万物を治める一番の傑作として作られました。 하나님의 형상으로 만들어 주셨어요. 神の形として作られました。 구원받은 자로 말이죠. 救われたものであったわけです。 인간만 주는 축복입니다. 人間だけに与えられた祝福でした。 근데 아담과 하와에게 마귀가 와서 뭐라고 했습니까? けれどその悪魔とエバのもとに悪魔がやってきて何と言いましたか。 불만을 줬어요. 不満を植え付けました。 하나님이 이걸 보통 것을 먹지 말라고 했느냐? 神様はすべてのものを食べてはいけないと言ったのか。 내가 이걸 먹으면 하나님처럼 눈이 밝아질 것이다. いや、禁じられたこれを食べればあなたは神のようになる。 하나님처럼 된다는 말에 마귀가 이 아담과 하와가 이 교만한 생각을 얻고자 하는 마음으로 타라고 말했습니다. 神のようになるというこの誘惑で人は傲慢という気持ちになり、そして堕落してしまいました。 구원이 정말 전부다는 것을 몰랐어요. 救いがすべてだとならなかったわけです。 구원이 전부다는 걸 모르면 반드시 마귀는 속입니다. 救いがすべてであるとなっていなければ間違いなく悪魔は騙してきます。 우리 사랑하는 성도들에게 정말 구원이 전부이기를 주님을 축원합니다. ですから愛する生徒の皆さんにとってこの救いがすべてであることを願いま 우리 す。 성도들이 보면 구원 받았어 나도 그렇게 얘기하는 사람이 있어요. またせっかく救われたクリスチャンなのにこういう人がいます。 교회 설교를 들어봐도 구원에 대한 것은 대충 얘기하고 자꾸 다른 얘기를 많이 합니다. また教会の説教でも救いの感謝についてはあまり言わないで他のことをもっと教会で話していることもあります。 그러니까 성도들이 구원을 중요성을 잘 몰라요. すると生徒たちがこの救いがどんなに重要なのかがよく分かりません。 뭐 자꾸 세상 성공하는 거 바라보고 むしろもっと世の中でどうすれば成功できるのかといったこと、 참 성공을 해야죠. 誠の成功をすべきでしょう。 참 성공 진짜 성공했는데도 더 영적으로 더 건강한 것이죠. この誠の成功というのは肉的に成功していても健康、霊的にも健康であることです。 불신자처럼 성공할수록 더 망하면 안 되잖아요. でも私たちクリスチャンがその霊的な健康を逃して未信者のように肉的には成功しているけれども霊的には滅びているという状態ではいけないでしょう。 하나님 그걸 원하지 않습니다. 神様はそれは願っていませ 그래서 ん。 우리가 정말 복음 구원을 정말 잘 집중하면은 다 따라오게 되어 です 있어요. からこの救いの重要性に集中するときに他のすべてはついてくるようになっています。 안 따라와도 감사하는 거예요. 따라오지 않아도 감사할 수 また 있어요. ついてこなかったとしても感謝することができます。 그런 사람이 참된 크리스찬이요 성공하는 크리스찬이 되는 것입니다. そのような人が誠のクリスチャンであります。 그런 사람이 이 치유된 참된 치유를 받은 사람이에요. そしてこのような人を完全に癒された人と言います。 두 번째로 완전한 치유받은 성도는 바로 성령으로 충만한 ま 사람입니다. たどういう人が完全に癒された生徒でしょうか。聖霊の働きで満たされている人です。2つ目です。 초대교회는 모두 다 성도들이 성령의 충만을 初代 받았습니다. 教会の生徒たちは全員が聖霊に満たされていました。 오순절 날에 이미 이름에 五巡節の日になって 그때 모든 사람들이 성도들이 성령을 충만을 この 받았습니다. 時すべての生徒たちが聖霊で満たされました。 성령 충만을 어떻게 받는 것이냐? ではどうすれば聖霊充満というのは受けられるでしょう 우리 か。 성령 하나님은 삼위일체 하나님이요 그리스도의 영이십니다. 御霊聖霊は三位一体の神様でキリストの御霊であります。 베드로전서 1장 11절에 자기 속에 계신 그리스도의 영. ですから第一ペテロ1章11節を見てみるとご自身のうちにおられる霊、つまりキリストの霊と言っています。 그리스도의 영은 그리스도를 잘 알고 집중해야 할 때 그 영이 충만해집니다. キリストの霊ですからこの霊が満たされるためにはキリストをよく知り、そしてもっとその中に入る時です。 참 하나님이 우리를 구원하시려고 사람으로 오셨습니다. 誠の神様である方が私たちを生かすために人間として人として来られまし 그리고 た。 십자가에서 죽으시고 そして十字架で死に、 그리고 부활하셔서 そしてよみがえられて 하늘 보좌에 계시고 거기서 성령을 우리에게 今 보내주셨어요. は天の御座におられ私たちに聖霊を使わせてくださいました。 우리 안에 성령으로 들어오셨어요. そして私たちに聖霊として共におられ 그리고 ます。 함께 계시는 것입니다. 共に私たちのうちにおられます。 그리고 충만해지는 것입니다. その霊で満たされることです。 그리고 우리와 함께
우리에게 증거 주시고 힘 주셔서 세계복음화 이루시고 そして私たちに力と証拠を与えて世界福音化をさせます。 그리고 주님은 반드시 재림하십니다. そして主は再び必ず再臨されます。 우리에게는 상급을 주시고 불신자들에게는 심판을 하십니다. 私たちには報いをくださり、最後まで信じない未信者には裁きを与えられます。 이 주님 그리스도에 집중하는 거예요. このキリストに集中することです。 아멘. 내 안에 계시어서 함께 하시는 거예요. 私の中にどういう方が共におられるのか、 거기에 집중할 때 ここに集中するときに 하나님이 성령이 충만해져요. 神様の霊が私たちに満たされます。 그리고 두 번째로 말씀으로 집중하는 것이에요. そして御言葉に集中するときです。 우리가 항상 말씀을 들을 때 말씀을 가지고 잠깐 듣고 잃어버린 것이 아니라 일주일 내내 그 말씀을 계속 붙잡는 것입니다. この講談の御言葉を聞いたならば、それを聞いてあとはおしまいではなくて、1週間の間それを思い出しながら祈らなければなりません。 그러면 성령 역사예요. すると聖霊が働きます。 사도행전 2장 42절에 使徒2章42節です。 그들이 사도의 가르침을 받아 서로 교제하고 떡을 떼며 오로지 기도하기를 힘쓰니라. そして彼らは人たちの教えを固く守り、交わりをし、パンを裂き、祈りをしていた。 이게 우리가 말씀을 하나님께서 목사에게 말씀을 주시고 神様はまず牧師に御言葉を与え、 그 말씀을 성도들에게 전달해 이렇게 했어. そして御言葉を生徒方にお伝えになります。 그래서 그 말씀으로 함께 하십니다. 御言葉で主は共におられます。 말씀으로 인도해 주세요. 御言葉で導いてくださいま 말씀으로 す。 역사하세요. 御言葉で働いてくださいます。 이번 주 말씀이 오직 항상 기뻐하라. 今週の御言葉ではいつも喜んでいなさい。 쉬지 말고 기도하라. 絶えず祈りなさい。 감사에 감사하라. すべてのことについて感謝しな 그 さい。 말씀을 주셨습니다. この御言葉が与えられまし 그 た。 말씀을 자꾸 붙잡고 있으면요, 이 성령 역사예요. ではこれを掴んでいるとそこに聖霊様が働きます。 항상 기뻐하라고 했으니까 기뻐해야겠다. いつも喜んでいなさいとあるから喜ぼう。 왜 내가 기뻐하냐? どうして喜ぶんですか？ 구원받은 자가 구원받았기 때문에. 自分が救われているからです。 21세기에 일본에 사는 사람으로서 구원받았다. 최고의 この 축복이에요. 21世紀の日本において私が救われているというのは最高の祝福です。 최고의 축복이란 말이죠. 最高の祝福です。 이 말씀을 주셨어요. この御言葉が与えられました。 그러니까 기뻐하라고. だから喜んでいなさい。 여러분요, 구원받은 것이 기쁨이 넘치면요, 나머지는 되어지게 돼 있어요. 皆さん、救われたことについて喜びが溢れていると、後のことはすべて解決されます。 말씀을 정말 우리에게 주셨어요. 御言葉が私たちには与えられました。 말씀으로 여러분이 집중하기를 こ 바랍니다. の御言葉に皆さんが集中することを願います。 아멘. 세 번째로 기도에 집중하는 것이에요. そして3つ目に祈りに集中するときに聖霊が働きます。 성령 역사는 기도를 통해서 또 일어납니다. 聖霊様の働きは私たちが祈るときにまた起こります。 사도행전 1장 14절에 여자들과 예수의 어머니 마리아와 예수의 아버들과 더불어 마음을 같이하여 오로지 기도에 힘쓰더라. 使徒一章14節、この人たちは婦人たちやイエスの母マリアおよびイエスの兄弟たちと共に皆心を合わせ祈りに専念していた。 오로지 기도에 힘쓰더라. 祈りに専念していた。 자꾸 우리가 이 시대에 살면서 기도하는 데 힘써야 합니다. この時代こそ私たちは祈りに励まなければなりません。 기도할수록 힘이 생깁니다. 祈るほど力が生まれます。 기도하는 것만큼 빨리 성공하는 길이 없어요. 祈りほど早く答えられ成功する道はありません。 우리 렘넌트들이 이 말씀을 붙잡고 기도하면은 모든 지혜가 옵니다. レムナントたちが御言葉を掴んで祈ればたくさんの知恵が与えられる 우리 でしょう。 산업하시는 분들이 바쁘더라도 말씀 붙잡고 기도해 보세요. ビジネスマンの方、忙しくても御言葉を掴んで祈ってみてください。 기도하면 힘이 생겨요. 祈ると力が生まれます。 역사합니다. 성령이. 宮座が聖霊様の働きがあります。 우리는 성령의 역사로 인해서 되어지게 돼 있어요. 私たちは聖霊様の働きによって生きていくことができます。 내가 치유가 됩니다. 自分が癒されます。 내가 영적으로 육신적으로도 치유가 돼요. 自分が霊肉ともに癒されます。 그래서 성령의 역사하면은 진짜 치유가 됩니다. 聖霊様が働くときに誠の癒しがあります。 성령의 역사하면 하나님이 이 역사하심이 나타납니다. 聖霊様が働かれれば神様の御業が起こるわけですから、 그래서 온전한 치유가 되는 것입니다. こうして完全な癒しを得ることができます。 온전한 치유된 사람의 특징이 뭐냐? では3つ目に最後に完全に癒された人の特徴とは何でしょうか。 하박국 3장 17절 18절을 보면은 이런 말씀이 있습니다. ハバクク3章17節から19節を見てみるとこういう内容があります。 하박국 3장 ハバクク3章です。
비록 무화과 나무가 무성하지 못하며 포도나무에 열매가 없으며 감람나무에 소출이 없으며 밭에 먹을 것이 없으며 우리의 양이 없으며 요한간에 소가 없을지라도 나는 여호와로 말미암아 즐거워하며 나의 구원의 하나님으로 말미암아 기뻐하리로다. 주 여호와는 나의 힘이시라. 나의 발을 사슴과 같이 하사 나를 높은 곳으로 다니게 하시리로다.ハバクク3章17節から19節です。その時、イチジクの木の花は、花を咲かせず、ブドウの木は実を実らせず、オリーブの木も実りがなく、畑は食物を出さない。羊はかごいから絶え、牛は牛舎にいなくなる。しかし、私は主にあって喜び勇み、私の救いの神にあって喜ぼう。私の主、神は私の力、私の足を身近のようにし、私に高いところを歩ませる。 아멘. 참으로 이게 치유된 것이에요. 本当にこれが癒された状態です。 뭐 내가 잘 돼서 기쁘고 내가 안 돼서 슬퍼하고 그런 수준이 아닌 自分 것입니다. がうまくいったから、自分が答えられたから嬉しい、喜びがある、そういうものではありません。 오직 그리스도 때문에 나는 행복하다. ただキリストによって私は幸せです。 여기 보세요. 무화과 나무가 풍성한다 이 말은 정말 농사 잘 되기 때문에 포도나무가 열매가 많기 때문에 예? 기쁜 것이 아니라 무화과 나무 이게 이스라엘 가면요 무화과 나무, 포도나무, 올리브나무 이게 세 가지가 농산물이에요. 見てください。イチジクの木は花を咲かせない。ブドウの木もオリーブの木も実りがない。イスラエルに行くとこのイチジクの木とブドウの木とオリーブが彼らの農作物です。 그리고 이 양들 말이죠. そして羊たち、また牛、こういった牧畜です。 그게 이걸 목축합니다. これらが彼らの産業であるわけです。 그게 잘 없더라도 でもこれが全くなくても、 내가 실패했더라도 自分が今うまくいっていなくても、 내가 질병이 걸렸어도 今自分が病気でも、 그것 때문에 나는 슬퍼하거나 그것 때문에 내가 괴로워하지 않는다. 私はこういうことで悲しんだり、こういうことで苦しんだり、または喜んだりするわけでもない。 내가 구원받았기 때문에 私は救われている。 그리스도가 있기 때문에 キリストが共にいる。 나는 이것으로 기뻐한다. 私はこれで喜ぶ。 이런 사람이 되면요 후감이 무너집니다. そのような人になると暗闇は完全に砕かれます。 이런 사람이 되면 진짜 성공한 사람이 このような 됩니다. 人になると本当に成功した人になります。 아멘. 어느 사람이 스탠포드라는 사람이 아들이 4명이 있었는데 그 풍랑에 여행 중에 다 죽었다는 소식을 들었습니다. ある人に4人の息子がいたんですが、その息子たちが船旅の途中に暴風にあって皆亡くなってしまいました。 대서양을 건너는 여객선에서 大西洋を渡る、旅客船でそのような事故が起こってしまいまし 그 た。 소식은 얼마나 비극적인 소식입니까? どんなに悲劇的な知らせでしょうか。 그럼에도 그는 찬송을 지었습니다. それでも彼は賛美を歌いました。 늘 내 마음이 편안해. いつも心安し。 왜 그리스도가 있기 때문에. なぜでしょうか。キリストがいるからです。 참 얼마나 괴롭겠어요. どんなに苦しいでしょうか。 내 마음이 편하다. 本当に我が心は本当に安し平安であると。 찬송가 옛날 찬송가 470장을 지었습니다. 470番をそういう状況で作りました。 그래서 우리가 정말 성공한 참된 치유는 그리스도 때문에 나는 기쁘다. 完全に癒された人というのは、私はキリストのために喜びます。 이 시대에 정말 많은 풍랑이 일어날 수도 있습니다. この時代いろんな嵐があり得るでしょ 거기에 우리가 조금도 유동되지 않고 う。でもそこで私たちが少しも揺れない。 내가 건강에 문제가 있다 해도 自分の健康に問題があっても、 내가 삶에 문제가 있다 해도 自分の人生に問題があっても、 자녀에게 문제가 있다 自分 해도 の子供に問題があっても、 나는 그리스도 때문에 기뻐한다. 私はキリストにあって喜ぶ。 나는 아무것도 없지만 나는 그리스도 한 분으로 나는 충분하다. 今私に他には何もなくてもキリストが共にいるから十分です。 나는 그리스도 한 분이면 난 다 된다. 私はキリストだけでもう満足です。 이런 은혜가 있기를 주의 뭐 축원합니다. そのような恵みがあることを願います。 이게 진짜 승리한 こ 사람이에요. れが本当に勝利した人です。 이런 성도가 되면은 되어지게 돼 있어요. このような生徒になると全部成し遂げられます。 할렐루야. 그래서 이게 이런 은혜를 유지하기 위해서 오늘 데살로니가전서 5장 16절 말씀에 ですからこの恵みを維持し続けるために第一テサロニケ5章16節から見ていますと、 쉬지 말고 기도하라. 絶えず祈りなさいとあります。 그리스도께 집중하라. キリストに集中する時 오늘 間のことで 말씀에 す。 집중하라. つまり今日の御言葉に集中しなさい。 기도에 집중하시기 祈り 바랍니다. に集中することを願います。 그럼 범사에 감사하게 돼요. するとすべてのことについて感謝できます。 범사에 감사. すべてに感謝。
이건 하나님 자녀만이 누릴 수 있는 축복입니다. これは神様の子供にしか味わえない祝福で 이것이 す。 그리스도 예수 안에서 너희를 향하신 하나님의 뜻이니라. ですからこうあります。これがキリストイエスにあって神があなた方に望んでおられることです。 그러면 영육간의 치유가 됩니다. この時霊肉ともに癒されます。 증거가 나타납니다. 証拠が現れます。 전도의 문이 열리게 伝 되죠. 道の門が開かれます。 사람 살리는 사람이 되겠습니다. 人を生かす人になります。 그리스도의 증인이 되게 되는 것입니다. そしてキリストの証人になります。 우리 사랑 성도님들 뭐가 잘 안 되고 되고가 중요한 것이 아니에요. 愛する生徒の皆さん、何かうまくいくいかない、それが問題なのではありません。 내가 그리스도로 정말 만족하는 것입니다. 今自分がキリストで満足しているかどうかです。 나는 구원으로 만족하는 것입니다. 私が救いで満足している、それが重要です。 그게 정말 진짜 성공한 사람이에요. これが本当に成功している人です。 그 사람이 진짜 행복한 사람이에요. こういう人が一番幸せな人 그 です。 사람에게만 사단이 벌벌 떱니다. このような人の前でサタンは完全に震え上がります。 하나님 그런 은혜를 주옵소서. 神様、そういう恵みを私にください。 하나님 그렇게 될 수 있도록 성령의 충만함을 주옵소서. そうなれるように聖霊で満たしてください。 지금 유럽 교회가 이 세계 교회가 지금 이렇게 힘든 이유가 뭐냐? 그런 今 성도가 사라졌단 ヨー 말이에요. ロッパやアメリカ、また全世界の教会が大変だと言われるのならば、その理由はこういう生徒が減っているからです。 그리스도가 전부고 후원이 전부인 성도가 줄어들단 말이죠. キリストこそが、また救いこそが全てですという生徒が減っているからです。 우리 일본에 있는 우리 성도님들이 그런 성도가 되기를 하나님 기다립니다. この日本において生徒の皆さんがこういう生徒になることを主は願っておられます。 응답이와 치유 역사가 する 일어나요. と必ず癒される答えが与えられます。 하나씩 회복되는 역사가 일어나요. また全てが回復される宮座も与えられます。 그리스도의 증인이 되는 것입니다. キリストの証人になります。 결론적으로 말씀드립니다. 結論として申し上げます。 오늘 3오늘을 가지고 그렇게 되기를 주님을 3つ 축원합니다. の今日でこのような祝福を受けることを願いま 저는 す。 정식기도를 할 때마다 꼭 하는 것이 구원받은 것에 구원의 내용을 가지고 기도합니다. 私は定時祈りをするたびに何を祈るのかというと、まずは救いの内容を見て、それに感謝する祈りをします。 우리 주보에도 나와 있지만은 기도 예수 그리스도 하나님 나라 성령 충만을 누리는 기도. 週報にも載せていますけれども、イエス・キリスト、神の国、聖霊充満を味わう祈りというのがあります。 그 내용을 보면 거기 나와 있지만 우리 구원받은 거 読んでいただけば分かりますが、まず一番最初にどういう救いが与えられたのか。 나에게 죄 용서 주시고 마귀 손에서 해방시켜 주시고 생명 주신 그 내용을 가지고 늘 기도를 해요. 私の罪を許してくださり、私をサタンの手から救い出し、神様の子供とされたその恵みに感謝しますとまず祈ります。 여러분 우리 마음속에 구원이 각인이 되고 그리스도가 각인되면 문제 오지 않습니다. 皆さん、私たちの心に考えにこの救いの価値が刻まれれば何も問題はありません。 평안이 와요. 平安があります。 그리고 나의 질병 문제를 가지고 하는 깊은 기도를 해보세요. 성령 충만을 달라고. その後から自分の状態やあるいは病気のために聖霊充満をくださいと祈ってみてください。 하나님께서 역사해 달라고. 主が働いてくださいと。 하나님은 무능하신 분이 아니라 전능하신 분이에요. 神様は無能な方ではなく全能なる方です。 기도하면은 도와주세요. 祈るときに必ず答えてください 성령이 ます。 역사해서 도와주세요. 聖霊が働いて助けてくださ 하나님 いま 군대가 す。 동원되어집니다. 天の御使いが使わされます。 하나님 기도하는 사람들이 없어서 祈る人になりますように。 정말 깊이 하루에 한 번씩이라도 여러분 정말 조용한 시간에 한번 기도해 보세요. 深く一日に一度でもいいので、本当に静かに祈る時間を持ってください。信仰が生まれます。 지난주처럼 믿음이 생기면 응답이 옵니다. 信仰が生まれれば答えは与えられます。 두려울 것이 없어져요. 何も怖がることがありません。 할렐루야. 그리고 삶 속에서 현장에서 늘 불쌍하지 않고 항상 기도하는 말은 살면서 일하면서 우리가 기도하는 것입니다. そして絶えず祈りなさいというのは私たちが実生活の中で祈ることです。 그래서 이번 주는 항상 기뻐하라고 했지. 今週はそうだ、いつも喜んでいなさいと聖書は言っていた。 짜증나고 화나고 막 불안한 것지만 그렇다. 말씀에 항상 기도하라고 했다. イライラして怒って不安になることあっても御言葉ではいつも喜んでいなさいと言っていた。 감사하라고 했다. 絶えずすべてのことについて感謝しなさいと言っていた。 아멘. 이번에도 이렇게 가는데 열쇠를 그 이동 중에 누가 운전을 하라고 해서 열쇠를 가지고 가다가 열쇠를 잃어버렸어요. 今回韓国に行った際も誰かが車を貸してくれたんですけれども、その鍵をなくしてしまいました。 그 서비스 그 휴게소에서 열쇠를 잃어버렸기 때문에 이거 시간적으로 가려면은 못 맞추는 거예요. もうサービスエリアで車の鍵をなくしてしまったので、もう時間の予定に合わせて動くというのができなくなってしまったわけです。 근데도 하나님이 뭐 분명 가게 하겠지.
でも神様が間違いなく行かせてくださるだろうと、 하나님 무슨 계획이 있겠죠. 何かしら神様の計画があるだろうと、 아무리 이 안내소 가서 물어봐도 안 되고 방송을 해도 안 나와요. もういくら案内所に行ったりとか、あるいはサービスセンターに行ったりとかしても鍵が見つかりません。 그래서 자동차 수리하는 사람 부르면 벌써 2시간 걸리겠죠. それでそこで自動車修理を呼んで鍵を開けてもらうというのもやってもいいんですが、もう2時間くらいはかかるでしょうと。 그런데도 이게 보니까 어떤 사람이 여수를 가지고 찾아다니고 있어요. そうしたらちょっと気づいたら、ある人が鍵を持って何か探し回っている様子でした。 안내소에다가 맡기면 될 때니 사지고 다닌다니까. もう何かセンターに預けてくれればいいものを自分で持ち主を探そうと探している様子でした。 막 눈은 막 오는데. もうすごい大雪の日だったんですけれども、 참 우리가 짜증낼 것이 하나도 우리 하나님 자녀이기 때문에 だから何も焦ることもイライラすることもなく、私たちは神様の子供なので、 항상 기뻐하고 감사해 보세요. いつも喜ぶ、また感謝してみてくださ 이 い。 시대에 구원받은 사람 진짜 많이 없어요. この時代本当に救われている人というのはそういません。 저주 재앙이 오지 않습니다. 私たちはその数少ない人で呪いと災いがありませ 하나님 ん。 모든 것을 선언한 것을 이루어서 합심해서 하나님 선언 이루시고 응답해 神様は 주십니다. すべてのことを働かせて益としてくださいます。 구원받은 것 이상 가치가 없어요. ですから救われたこと以上の価値はありませ 그래서 ん。 우리 받은 구원을 다른 사람에게 또 전달할 수 있도록. そして私たちが受けた救いを他の人にまで伝えることができる 오늘 よう 일부에도 に。 말씀했지만 구원받을 사람들이 다 구원받으면 주님 재림하세요. こう一部礼拝でも説教していただきました。すべての人に福音が述べ伝えられて、救いに定まっている人たちが救われると宮座がもう再臨が来ます。 우리가 아니면 전도할 수 없어요. 私たちでないと伝道はできません。 우리가 고민하고 염려하다 보면 그 생각이 없어지게 됐어요. 私たちが何か自分の目の前の問題、また問題の出来事などに悩んだり不安になっていたりすると、この伝道のことは忘れてしまいます。 내일도 지금 고민이 많은데 남을 구원한다 그런 생각이 もう 없어진다. 今自分のことでいっぱいいっぱいなのに、人のことなんてどうすればいいんだと思いますが、 그게 마귀의 생각이에요. それは悪魔の考えです。 마귀는 그렇게 생각하게 해서 다른 사람은 구원 못 받게 하는 거죠. 悪魔は私たちにそう考えさせて伝道ができず、他の人が救われないようにしているわけ 우리 です。 구원받았다는 것은 모든 문제 끝나는 것이에요. 救われたというのは私たちのすべての問題が完了したということです。 우리에게는 문제가 もう私たち 없습니다. に問題はありえません。 아멘. 구원 받지 못한 사람이 문제예요. 救われていない状態が問題です。 구원받지 못한 사람이 문제라니까. 今救われていない人が問題で 그 す。 사람이 아무리 돈이 많아도 지옥 갈 건데요. そういう人は今いくらお金があったとしても地獄に行くのに、 아무리 성공해도 지옥 갈 건데. いくら成功していても結局は地獄に行ってしま 그 うの 사람이 に、 문제지 우리에게 문제가 そういう 아닙니다. 人が問題なのであって私たちには何の問題もありません。 그 사람 건져내야 합니다. そういう人を救い出さなければならない。 그래서 우리에게 기쁨을 줍니다. ですから私たちに喜びを与えてください 우리에게 ます。 힘을 주십니다. 私たちに力をくださ 우리 います。 감사할 것 주세요. 私たちに感謝することを与えてくださいま 한 す。 주간에도 그런 승리 있기를 주님을 一週 축원합니다. 間もそのような勝利を収めることを主の皆で願います。 아멘. 하나님 감사합니다. お祈りします。神様感謝します。 우리에게 구원 주신 주님을 찬양합니다. 私たちに救いをくださる主に感謝します。 어떤 것이 조건이 아니라 어떤 것이 조건이 기쁨이 되는 조건이 아니라 その何か他のものが私たちの喜びの条件になるのではなく、 우리 구원 주신 그리스도가 우리의 기쁨이 되고 모든 것이 되도록 축복해 주옵소서. 私たちを救ってくださったキリストだけが私たちの喜びの理由となり、私たちのすべてになるようにしてください。 하나님 우리 자녀들이 그런 것으로 정말 기쁘고 감사하는 그런 자녀가 되게 ま 하옵소서. た私たちの子供たちもこれによって喜ぶ子供たちになりますように。 하나님 정말 하나님의 축복받는 쓰임받는 렘넌트들이 되게 하시고 そして 성도들이 되게 하옵소서. 神様に喜んで用いられる生徒方にレムナントたちになるようにしてくだ 이 さい。 시간에 성령으로 역사해 주옵소서. この時間聖霊様が働いてください。 하나님 육신도 치유시켜 주옵소서. 私たちの肉の病も癒してください。 감세를 꺾어 주옵소서. 暗闇の力を打ち砕いてください。 질병세를 꺾어 주옵소서. 病の力を打ち砕いてくだ 주님 さい。 기뻐하는 마음과 생각에 기쁨을 주옵소서. 主を思う私たちの心と考えに喜びと感謝を与えてくだ 믿음을 さ 주옵소서. い。信仰をください。 구원의 감사가 있게 하옵소서. 救いの感謝がありますように。 하나님께서 영광 받게 하여 주옵소서. ただ主のみが栄光をお受けになってください。 예수 그리스도 이름으로 イエ 기도드렸습니다. ス・キリストのお名前でお祈りします。 아멘. アーメン。